রং সাইডে আইছি ভাই আমরা, ও দোকা মালপত্র লইয়া, ও খালি ও সাইডে দিকে আইছি। অ্যাক্সিডেন্ট হয়েছে মোটরসাইকেলে, সিএনজি উল্টা পথে যাওয়ার কারণে। এটা রিসেন্টলি বেশি না, 2 সপ্তাহ আগেও অ্যাক্সিডেন্ট হয়েছে। একবার তো লোকের আত ভাঙ্গা গেছে, উসমানী মেডিকেল আমরা পাঠাইছি। আর একটা সিএনজি তুলে উসমানী মেডিকেল পাঠাইছি। এবং একটা মোটরসাইকেলে সিএনজি এবং অটো রিক্সায় মোটরসাইকেলে প্রতিদিন একটা দুইটা ঘটনা ঘটে। আমি তো ভাই সাইড লাগি আস্তে আস্তে আইরাম তো ভাই। তো ভাই স্লো করি আইরাম ভাই, অত স্পিড আইরাম না। জীবনও যাইতে পারে, আল্লাহ না করুক, একটু সামান্য লাগে, একটু ঘুরিয়া আইলে আমরাও তো ঘুরিয়া আই। অনেক সময় রিকে বাজার থেকে গিয়া ঘুরিয়া আই, তো কতটুক জায়গা, ওখান থেকে আমরা ঘুরিয়া আই। আমরা তো কইছি যেন আমরারে লইয়া যাইতো, বেটা ভাই লইয়া আইছে, আমরা কইছি যেন আমরারে ইবায় লইয়া যাইও না। উল্টা পথে যারা যাইরা, রিক্সা হউকা, মোটরসাইকেল হউকা, বাইসাইকেল হোক, প্রতিনিয়ত একটা দুর্ঘটনা ঘটে। কিন্তু আমার ভুল হইছে, ঠিক আছে। আসলে ও পয়েন্টও দরকার তো, এর লাগি আমি ও গল্লিবা থেকে বার হইছি, এর লাগি আসলে ওই ইউটার্ন লইতে গেলে মানে ও বাজু ঘুরি আইতে হইব, এর লাগি আর কি। আমারও ভুল হইছে, এগু ক্ষতিগ্রস্ত আমি হইলাম মানে। বিপরীত থেকে যখন গাড়িটা আয়, মোটরসাইকেল হউকা, রিক্সা হউকা, যে কোনো যানবাহন, সিএনজি কইন, ওদিক থেকে গেলে অনেক সময় আপনার মুখামুখি সংঘর্ষ হয়ে যায়। আমি কেয়ারফুলে যাইমু, ভাবে বুঝিয়া স্লোভাবে যাইমু, যে একটা বুঝিয়া দেখি শুনিও যাইমু, যাতে এলা দুর্ঘটনা না ঘটে। আমারও তো ভুল। ইদানিং দেখি এই 5ই আগস্টর বাদ তনে উল্টা পথে চলাচলর জোরটা খুব বেশি বাড়ি গেছে এবং অটো রিক্সা হউকা, সিএনজি হউকা, মোটরসাইকেল হউকা, বাইসাইকেল হউকা, যে কোনো গাড়ি উল্টা পথে খুব বেশি যার, প্রতিনিয়ত একটা দুর্ঘটনা ঘটে। আমরা নিষেধ দিলে তো তারা আমরার কথা মানে না। সময় মনে করো কাজে ক্রসিংয়ের সময় বাউলিও খাইলায়, খাইয়া পড়িও যায় অনেক সময়। এ ধরনের দুর্ঘটনা প্রায়ই হয়। আমি ও সদর থাকি বার হইছি, একটু তো অনো যাইমু। দুর্ঘটনা ঘটলে তো আমরা এই, আমার যখন উল্টা রং সাইডে আইছে, আমার অপরাধ হইব আর কি। ঠিক আছে, রং সাইডে আওয়া তো নিয়ম নাই। ইনতা আসছি যে, এর লাগি আসছি আর কি। স্টেডিয়ামর মুখ তনে সোজাসুজি ডাইরেক্ট ওবায়দি আইওর, কিন্তু এই সাইডে কোনো কাটা নাই। দরগার মুখে একটা কাটা আছলো, একটা রিং রোড আছে, যেটা কাটা নাই, গতিকে ডাইরেক্ট স্টেডিয়ামর তনে যেটা গাড়িগুলা আর ওই আইওর, সোজা আইওর, দাঁড়িয়াপাড়ার তনে সোজা আইওর। এইগুলা দাঁড়িয়াপাড়ার তনে যে গাড়িগুলা উল্টা পথে আর এদিকে যার, অটো রিক্সাগুলাতে যার, এরা তো নিয়ন্ত্রণ করতে পারে না। এই দাঁড়িয়াপাড়ার মুখটার মাঝে প্রতিদিন একটা দুইটা অ্যাক্সিডেন্ট হয়।